Good morning, students. Welcome to the third tutorial of the chapter Polynomials. The topic of discussion in this tutorial is geometrical meaning of zeros of a polynomial. In the previous tutorial, we have already discussed what is the meaning of zero of a polynomial. Manu entu mundu nechukunna tutorial lo zero of the polynomial ante ento nechukunnam. So zero of the polynomial meeku ganaka okka sari revision kavalsi anukunte kinda description lo nenu aa tutorial 2 yokka link ichana link ni meeru chuste meeku zero of the polynomial meeku ardham avutundi. So the value of the variable for which the polynomial becomes zero is called zero of the polynomial. Oka polynomial lo unnatundi variable yokka a value ki aa polynomial mottham zero avutado aa variable value na polynomial ki zero antaru. Ippudu simple linear polynomials ki oka sari manam zeros ela kanukovalo chuddam. Have a look at this example. Find the zero of p of x is equal to x plus 3. So a polynomial ki aithe manam zero kanukovalo manaku answer zero kada ravali. So we'll take it as equal to 0. So take x plus 3 equal to 0. Now I have to solve this. Ante manu x value kanukovali. X kaakunda left side extra evaru unnaru? Plus 3. So let us transpose plus 3 to the right side, then it will become minus 3. Ante x is equal to 0 minus 3, which will be minus 3. Chala simple kada. Therefore, 0 of the polynomial is minus 3. Let us take one more example. Find the 0 of 2x minus 5. So as usual, take 2x minus 5 equal to 0. If you transpose minus 5 to the right side, it will become plus 5, which means 2x is equal to 0 plus 5. 0 plus 5 is 5. So you got 2x is equal to 5. 2 is multiplying x on the left side. Kani manaki x okkate undali left side. Solve cheyadamante ade kada. Coefficient emi undakoddu. When you transpose 2 to the right side, it will actually divide the right side value. That means x will be equal to 5 by 2, which means 0 of the polynomial x is, p of x is 5 by 2. Oka linear polynomial in one variable ni manu ee four formats lo ni raayachu. They are x plus b, x minus b, ax plus b or ax minus b. Ee four formats lo ni oka linear polynomial raayachu. Ante x ki coefficient lakapothe first two forms, x ki coefficient unte next two forms. X plus b అనే ఒక పాలినోమియల్ 0 అవ్వాలి అనుకోండి, అక్కడ x ప్లేస్ లో యూ షుడ్ హ్యావ్ మైనస్ b. సో 0 ఆఫ్ దట్ పాలినోమియల్ ఇస్ మైనస్ b. ఏం లేదు, ప్లస్ b ని ట్రాన్స్పోజ్ చేస్తే మైనస్ b, దట్స్ ఆల్. x మైనస్ b యొక్క 0 ఇట్ విల్ బి ప్లస్ b. నౌ వెన్ యూ హ్యావ్ ax ప్లస్ b, ఈ ax ప్లస్ b కి x ప్లేస్ లో ఏం రాస్తే 0 అవుతుందంటే, ఇప్పుడు ఫస్ట్ మనం తీసుకున్న దాంట్లో x ప్లస్ b కి 0 ఏమైంది, మైనస్ b. ఇక్కడ x కి 2 అనే ఒక కోఎఫిషియంట్ ఎక్స్ట్రా ఉంది. ఈ x ని 2 a మల్టిప్లై చేస్తుంది కాబట్టి ఈ మల్టిప్లై చేస్తున్న a ని అట తీసుకెళ్లి b తో డివైడ్ చేయాలి. సో ప్లస్ b అట వెళ్తే మైనస్ b అయింది, మల్టిప్లై చేస్తున్న a అట వెళ్తే డివైడ్ చేయాలి. సో 0 విల్ బి మైనస్ b బై a. సిమిలర్లీ 0 ఆఫ్ ax మైనస్ b విల్ బి b బై a. యూ హ్యావ్ టు కీప్ దిస్ ఇన్ యువర్ మైండ్. ఇవి కనుక మీకు గుర్తున్నట్లయితే ఒక సింగిల్ వేరియబుల్ లో లీనియర్ పాలినామియల్స్ ని చూడగానే మనం 0 రాయొచ్చు. హావ్ ఎ లుక్ అట్ దిస్ ఎగ్జాంపుల్స్. 0 ఆఫ్ x ప్లస్ 5, it's like x plus b, plus 5 at elte it will become minus 5. So 0 of x plus 5 is minus 5. Similarly, what's the 0 of x minus 3? It's actually positive 3, so it is 3. Now what's the 0 of 2x plus 3? Plus 3 at elte minus 3 ayindi, x ni multiply chestunna 2 at elte divide avvali, so 0 will be minus 3 by 2. Can you tell me the 0 of 4x minus 5? It's actually 5 by 4. This is how you can tell the zero of a linear polynomial in one variable. Now this is your assignment first. ఈ tutorial లో first exercise ఇది. Four linear polynomials in one variable ఇచ్చాను, వాటికి మీరు zeros find out చేయండి. Now ఈ linear polynomials లేదా quadratic polynomials, cubic polynomials one variable లో ఉన్నప్పుడు ఈ polynomials ని graphical గా మనం represent చేయొచ్చు. We have already learned this in your 9th class also. One variable లో లీనియర్ ఈక్వేషన్స్ కి మనం గ్రాఫ్స్ గీసాం, యాక్చువల్గా వాటిని సాల్వ్స్ కూడా చేసాం. టూ వేరియబుల్స్ లో ఉన్నప్పుడు కూడా మనం యాక్చువల్గా గ్రాఫ్స్ గీసాం, రైట్? నౌ ఇప్పుడు ఈ పాలినామియల్స్ ని గ్రాఫికల్ ఫామ్ లో మనం రిప్రజెంట్ చేయొచ్చు. సో ఈ పాలినామియల్ ని గ్రాఫికల్ ఫామ్ లో రిప్రజెంట్ చేయడం వల్ల బై లుకింగ్ ఎట్ ద గ్రాఫ్ వి కెన్ టాక్ సంథింగ్ అబౌట్ ది క్యారెక్టరిస్టిక్స్ ఆఫ్ దట్ పాలినామియల్. ఏ పాలినామియల్ గురించి అయితే మనం గ్రాఫ్ డ్రా చేస్తామో ఆ గ్రాఫ్ ని అబ్జర్వ్ చేయడం ద్వారా ఆ పాలినామియల్ కి రిలేటెడ్ గా కొన్ని క్యారెక్టరిస్టిక్స్ మనం చెప్పడానికి వీలుగా ఉంటుంది. ఇఫ్ యూ రిమెంబర్ ఫ్రమ్ యూర్ నైన్త్ క్లాస్, ద గ్రాఫ్ ఆఫ్ ఎ లీనియర్ పాలినామియల్ ఏఎక్స్ ప్లస్ బి ఈజ్ ఆల్వేస్ ఎ స్ట్రెయిట్ లైన్. వన్ వేరియబుల్ లో
ఒక లీనియర్ పాలినోమియల్ గనుక మీరు తీసుకున్నట్లయితే దానికి మీరు గ్రాఫ్ గీస్తే యూ విల్ ఆల్వేస్ హ్యావ్ ఎ స్ట్రెయిట్ లైన్ ఐ వుడ్ లైక్ టు టేక్ వన్ ఎగ్జాంపుల్ సో దట్ యూ కెన్ రికలెక్ట్ దట్ డ్రా ది గ్రాఫ్ ఆఫ్ పి ఆఫ్ ఎక్స్ 2x మైనస్ 5 సో టు డ్రా ఎ స్ట్రెయిట్ లైన్ వి రిక్వైర్ మినిమం 2 పాయింట్స్ సో ఇప్పుడు మనం యాక్చువల్ గా వేరియబుల్ వాల్యూ చేంజ్ అయినప్పుడల్లా పాలినోమియల్ వాల్యూ చేంజ్ అవుతుంది ఆల్రెడీ మనం తెలుసుకున్నాం ఇప్పుడు నేను x కి 2 డిఫరెంట్ వాల్యూస్ తీసుకుని వాటి కరస్పాండింగ్ గా పాలినోమియల్ వాల్యూ కనుక్కొని వాటికి మనం గ్రాఫ్ గీస్తాం టేక్ x ఈక్వల్ టు 0 that means I have to find p of 0. P of x emo 2x minus 5. So p of 0 ante 2 of 0 minus 5. So x in manu 0 to substitute chesam. 2 0 0 minus 5. 0 minus 5 is minus 5. So x 0 ite p of 0 minus 5 achindi. Let us take one more value. Take x equal to 1. Meeku meer nachina real number edaina teeskochu. Right? Now let us find p of 1. P of 1 is 2 of 1. Minus 5. 2 1s are 2. Minus 5. 2 minus 5 is actually minus 3. So P of 1 minus, minus 3 వచ్చింది. మనకు ఆల్రెడీ తెలుసు ఒక కోఆర్డినేట్ ప్లేన్ మీద ఒక పాయింట్ కనుక మనం రిప్రజెంట్ చేయాలంటే వి రిక్వైర్ టూ కోఆర్డినేట్స్ ఎక్స్ కోఆర్డినేట్ అండ్ వై కోఆర్డినేట్ వాటిని మనం ఆర్డర్డ్ పెయిర్స్ అంటారని నేర్చుకున్నాం. నౌ ఇప్పుడు నేను తీసుకున్నటువంటి రెండు ఎక్స్ వాల్యూస్ ఎక్స్ కోఆర్డినేట్స్ అవుతాయి. మరి వై కోఆర్డినేట్స్ ఏం తీసుకోవాలంటే పాలినోమియల్ యొక్క వాల్యూస్ మనం కనుక్కున్నాం కదా ఎక్స్ జీరో అయితే పి ఆఫ్ జీరో మైనస్ ఫైవ్ వచ్చింది అలాగే ఫర్ ఎక్స్ ఈక్వల్ టు వన్ పి ఆఫ్ వన్ మైనస్ త్రీ వచ్చింది ఇప్పుడు ఈ రెండు వాల్యూస్ మనం వై కింద తీసుకుంటాం సో పి ఆఫ్ జీరో ఈజ్ వై వాల్యూ ఫర్ ఎక్స్ జీరో పి ఆఫ్ వన్ ఈజ్ వై కోఆర్డినేట్ వెన్ ఎక్స్ ఈక్వల్ టు వన్ సో ఇప్పుడు ఈ రెండు యూజ్ చేసుకుని మనం గ్రాఫ్ డ్రా చేయాలి ఒకసారి మనం తీసుకున్నటువంటి పాలినోమియల్ ఏంటో చూడండి టూ ఎక్స్ మైనస్ ఫైవ్ దీన్ని చూసి ఒకసారి దీని వాల్యూ ఆఫ్ ది జీరో ఎంత చెప్పండి వాట్స్ జీరో ఆఫ్ టూ ఎక్స్ మైనస్ ఫైవ్ మైనస్ ఫైవ్ ట్రాన్స్పోజ్ అయితే ప్లస్ ఫైవ్ అయింది ఎక్స్ ని టూ మల్టిప్లై చేస్తున్నట్టు అయితే డివైడ్ చేయాలి సో జీరో ఆఫ్ దిస్ పాలినోమియల్ ఇస్ యాక్చువల్లీ ఫైవ్ బై టూ ఫైవ్ బై టూ అంటే 2.5 సో ఇప్పుడు మనం గ్రాఫ్ డ్రా చేయబోయే స్ట్రెయిట్ ఐ మీన్ లీనియర్ పాలినోమియల్ కి జీరో 2.5 ఈ వాల్యూని మీరు ఒకసారి మైండ్ లో గుర్తుపెట్టుకోండి ఎందుకంటే మనం గ్రాఫ్ డ్రా చేసిన తర్వాత ఈ వాల్యూ మనకి యూజ్ అవుతుంది నౌ లెట్ అస్ గో టు ద గ్రాఫ్ పార్ట్ Now let us draw the graph of y is equal to 2x minus 5. So ikkada table chusinatlayite meeku telustadi x 0 aithe y minus 5 vachindi. For x equal to 1 you got y is equal to minus 2. Now ippudu ee rendu coordinates tho let us plot the points. What is the first point actually 0 minus 5. So this is the first point 0 minus 5 and the second point is 1 minus 2. So x 1 aithe manaki p of this is actually we got minus 3. Right? సో ఎక్స్ జీరో అయితే వై మైనస్ ఫైవ్ అండ్ ఎక్స్ వన్ అయితే వి గాట్ వై ఇస్ ఈక్వల్ టు మైనస్ త్రీ నా ఇప్పుడు రెండు పాయింట్స్ గుండా పోయేలాగా యూ హావ్ టు డ్రా ఎ స్ట్రైట్ లైన్ సో దిస్ ఇస్ స్ట్రైట్ లైన్ వి గాట్ ఇక్కడ మనకి ఏ స్ట్రైట్ లైన్ అయితే వచ్చిందో ఒకసారి ఆ స్ట్రైట్ లైన్ మీరు అబ్జర్వ్ చేసినట్లయితే ఈ స్ట్రైట్ లైన్ ఇట్స్ యాక్చువల్లీ వై ఇస్ ఈక్వల్ టు టూ ఎక్స్ మైనస్ ఫైవ్ యాక్చువల్గా పి ఆఫ్ ఎక్స్ ఇస్ ఈక్వల్ టు టూ ఎక్స్ మైనస్ ఫైవ్ ఆ పి ఆఫ్ ఎక్స్ మనం వై కింద తీసుకున్నాం కాబట్టి స్ట్రైట్ లైన్స్ ఈక్వేషన్స్ మనం ఈ విధంగానే రాస్తాం రైట్ నౌ ఈ స్ట్రైట్ లైన్ మీకు ఏదైతే కనిపిస్తుందో అది ఎక్స్ యాక్సిస్ ని ఎక్కడ ఇంటర్సెక్ట్ చేస్తుందో మనం గమనించుకోవాలి సో యాక్చువల్లీ ఇట్స్ ఎ పాయింట్ బిట్వీన్ టూ అండ్ త్రీ నౌ దిస్ ఇస్ యాక్చువల్లీ ద పాయింట్ వేర్ ద స్ట్రైట్ లైన్ ఇంటర్సెక్టెడ్ ద ఎక్స్ యాక్సిస్ దీని కోఆర్డినేట్స్ ఏంటో చూడండి 2.5 0 ఎక్స్ కోఆర్డినేట్ ఏమో 2.5 వై కోఆర్డినేట్ ఏమో 0 సో నేను పి ఆఫ్ ఎక్స్ ఇస్ ఈక్వల్ టు టూ ఎక్స్ మైనస్ ఫైవ్ అనేటువంటి ఒక లీనియర్ పాలినోమియల్ కి గ్రాఫ్ గీస్తే ఫస్ట్ మీరు అబ్జర్వ్ చేయాల్సింది వి గాట్ ఎ స్ట్రైట్ లైన్ అండ్ దిస్ స్ట్రైట్ లైన్ ఇంటర్సెక్టెడ్ దిస్ ఎక్స్ యాక్సిస్ అట్ ఎ పాయింట్ ఇంటర్సెక్ట్ చేసింది కదా ఈ పాయింట్ ఏంటో చూడండి 2.5 0 యాక్చువల్ గా ఈ 2.5 0లో ఎక్స్ కోఆర్డినేట్ ఏంటో చూడండి 2.5 ఈ 2.5 మనకి చాలా చాలా ఉపయోగపడుతుంది నేను మిమ్మల్ని ఒకసారి ఇందాక మైండ్ లో ఒక వాల్యూ పెట్టుకోమను నా వాల్యూ ఎంత 2.5 అంటే 2x మైనస్ 5 అనే పాలినోమియల్ ఏదైతే ఉందో దాని 0 2.5 అదే 2.5 దగ్గర ఈ స్ట్రైట్ లైన్ ఈ పర్టికులర్ ఎక్స్ యాక్సిస్ ని ఇంటర్సెక్ట్ చేసింది సో ఈ 0 ఆఫ్ ద పాలినోమియల్ కి ఈ గ్రాఫ్ కి ఈ విధమైనటువంటి రిలేషన్ మనం ఎస్టాబ్లిష్ చేయొచ్చు సో దిస్ ఇస్ అ గ్రాఫ్ దట్ వి హావ్ డ్రాన్ గ్రాఫ్ ఆఫ్ పి ఆఫ్ ఎక్స్ ఇస్ ఈక్వల్ టు టూ ఎక్స్ మైనస్ ఫైవ్ మనకి వేసినటువంటి గ్రాఫ్ ఇదే కదా చూడండి వి గాట్ ఎ స్ట్రైట్ లైన్ అండ్ ఆ స్ట్రైట్ లైన్ ఎక్స్ యాక్సిస్ ని 2.50 దగ్గర ఇంటర్సెక్ట్ చేసింది నౌ వి హావ్ సీన్ దాట్ జీరో ఆఫ్ దిస్ పాలినోమియల్ ఇస్ 2.5 ఆ 2.5 ఇక్కడ ఇంటర్సెక్ట్ చేసిన పాయింట్
right? Now the straight line intersected the x-axis at only one point. So one point dikkara maatrame intersect chesindi, right? Now when you have a linear polynomial ax plus b and you draw its graph, it's always a straight line. Now indaka manam chusinattugane what's the zero of this? It's actually minus b by a. ఇందాక గీసినటువంటి పాలినామియల్ 0 2.5 కాబట్టి అది 2.50 దగ్గర ఎక్స్ యాక్సిస్ ఇంటర్సెక్ట్ చేసింది. మరి దీని 0 మైనస్ బి బై ఏ కదా, అప్పుడు ఇది ఎక్స్ యాక్సిస్ ని మైనస్ బి బై ఏ కామా 0 దగ్గర ఇంటర్సెక్ట్ చేస్తుంది. అండ్ వన్ మోర్ థింగ్ యూ హావ్ టు కీప్ ఇన్ యువర్ మైండ్ ఇస్ యాజ్ ద గ్రాఫ్ ఆఫ్ అ లీనియర్ పాలినామియల్ ఇంటర్సెక్ట్ ద ఎక్స్ యాక్సిస్ ఎట్ ఓన్లీ వన్ పాయింట్, అ లీనియర్ పాలినామియల్ హ్యాస్ ఓన్లీ వన్ జీరో. రైట్, హ్యావ్ అ లుక్ ఎట్ దిస్ నౌ. రైట్ ద జీరోస్ ఆఫ్ దిస్ త్రీ లైన్స్. ఇక్కడ త్రీ లైన్స్ ఉన్నాయి, ఈ త్రీ లైన్స్ కి సంబంధించి మీరు జీరోస్ రాయాలి. నౌ టు రైట్ ద జీరోస్ ఆఫ్ దీస్ లైన్స్ యూ హావ్ టు ఫైండ్ ఎట్ విచ్ పాయింట్స్ దే ఇంటర్సెక్టెడ్ ద ఎక్స్ యాక్సిస్. ఐ విల్ టేక్ వన్ బై వన్. ఒకసారి రెడ్ లైన్ చూడండి, ఈ రెడ్ లైన్ ఎక్స్ యాక్సిస్ ఎక్కడ ఇంటర్సెక్ట్ చేసింది? 2, 0. సో వీ కెన్ క్లియర్లీ సే దాట్ జీరో ఆఫ్ ద రెడ్ లైన్ ఇస్ 2. సో యాక్చువల్ జీరో ఆఫ్ ద రెడ్ లైన్ అంటే నా ఉద్దేశం ఆ రెడ్ లైన్ కి సంబంధించిన పాలినామియల్ అని అర్థం. లైన్ కి జీరో ఉండదు, ఆ లైన్ కి సంబంధించిన పాలినామియల్ కి జీరో ఉంటుంది. మీకు ఈజీగా అండర్స్టాండ్ అవుతుంది అలా రాశాను నేను. ఓకే, నౌ లెట్ అస్ లుక్ ఎట్ ద గ్రీన్ లైన్. సో గ్రీన్ లైన్ ఎక్కడ ఇంటర్సెక్ట్ చేసింది? -1, 0. సో జీరో ఆఫ్ ద పాలినామియల్ ఆఫ్ దట్ గ్రీన్ లైన్ ఈస్ -1. అండ్ ఫైనల్లీ వాట్ ఈస్ ద పాయింట్ ఎట్ విచ్ ద వైలెట్ లైన్ ఇంటర్సెక్టెడ్ ద ఎక్స్ యాక్సిస్? ఇట్ ఈస్ -4, 0. సో ఆ వైలెట్ లైన్ కి కారణమైనటువంటి పాలినామియల్ యొక్క 0 -4. సో బై లుకింగ్ ఎట్ దిస్ గ్రాఫ్స్ యూ కెన్ టెల్ ద జీరోస్ ఆఫ్ ద పాలినామియల్. అండ్ వన్ మోర్ థింగ్ యూ హావ్ టు కీప్ ఇన్ యువర్ మైండ్ ఈస్ వెన్ యూ డ్రా ద గ్రాఫ్స్ ఆఫ్ పాలినామియల్స్ అవన్నీ సార్లు స్ట్రెయిట్ లైన్స్ రావు. ద కెన్ బి డిఫరెంట్ కాంబినేషన్, ఐ మీన్ డిఫరెంట్ కర్వ్స్ లైక్ దిస్. ఇక్కడ చూడండి, ఐ హావ్ డ్రాన్ 3 డిఫరెంట్ కర్వ్స్. ఇప్పుడు ఈ రెండిట్లో కూడా ఈ రెడ్ దాంట్లో చూడండి ఒక కర్వ్ ఉంది, అది ఎక్స్ యాక్సిస్ ని 2 డిఫరెంట్ పాయింట్స్ లో ఇంటర్సెక్ట్ చేసింది. వి సే దాట్ దిస్ పాలినామియల్, ఆ కర్వ్ రావడానికి కారణం ఏంటంటే పాలినామియల్ కి 2 డిఫరెంట్ జీరోస్ ఉన్నాయి. రైట్, నౌ ఆ బ్లూ కర్వ్ చూడండి ఎన్ని పాయింట్స్ ఇంటర్సెక్ట్ చేసింది? యాక్చువల్ గా ఇట్ ఇంటర్సెక్టెడ్ ద ఎక్స్ యాక్సిస్ అట్ 3 పాయింట్స్. సో వి సే దాట్ దిస్ పాలినామియల్ హ్యాస్ 3 డిఫరెంట్ జీరోస్. ఈ గ్రీన్ కలర్ యాక్చువల్ గా 2 డిఫరెంట్ పాయింట్స్ ఇంటర్సెక్ట్ చేసింది, కానీ ఈ గ్రీన్ కర్వ్ రావడానికి కారణం ఏంటంటే పాలినామియల్ కి డిగ్రీ 4. మనం ఇంతకు ముందే నేర్చుకున్నాం ఒక పాలినామియల్ డిగ్రీ ఎంత అయితే దానికి అన్ని జీరోస్ ఉంటాయని. మరి గ్రీన్ లైన్ 4 డిఫరెంట్ పాయింట్స్ దగ్గర కదా ఇంటర్సెక్ట్ చేయాలి. నేను చూడండి ఆ కింద రాసినప్పుడు డిస్టింక్ట్ అన్నాను, డిస్టింక్ట్ అంటే వేరే వేరే, అన్ఈక్వల్, డిఫరెంట్ అని అర్థం. ఈ గ్రీన్ కర్వ్ యాక్చువల్ గా ఎక్స్ యాక్సిస్ ని 2 పాయింట్స్ లోనే ఇంటర్సెక్ట్ చేసింది, కానీ దీనికి జీరోస్ 4 ఉంటాయి. మరి ఇక్కడ దీని అర్థం ఏంటంటే ఈ 4 జీరోస్ లో 2 జీరోస్ ఈక్వల్ అన్నమాట, అంటే 2 జీరోస్ ఈక్వల్ అయిపోతాయి దాంట్లో. సో ఈ విధంగా ఒక గ్రాఫ్ ను చూసి ఆ గ్రాఫ్ కి ఎన్ని జీరోస్ ఉన్నాయో మనం చెప్పొచ్చు. రైట్, విల్ డిస్కస్ అబౌట్ దిస్ ఎక్స్ట్రీమ్ లెఫ్ట్. ఎక్స్ట్రీమ్ లెఫ్ట్ కలర్ లో ఏదైతే లెఫ్ట్ హ్యాండ్ రెడ్ కలర్ లో ఉన్నటువంటి గ్రాఫ్ ఉందో అలాంటి గ్రాఫ్స్ గురించే మనం ఎక్కువగా నేర్చుకుంటాం ఈ చాప్టర్ లో. ఈ గ్రాఫ్ ని మనం వి కాల్ దమ్ యాజ్ పెరాబోలా. సో వాట్ ఈస్ దిస్ గ్రాఫ్ కాల్డ్? పెరాబోలా. దీనికి కారణమైనటువంటి పాలినామియల్ డిగ్రీ 2. సో వెన్ యు డ్రా ద గ్రాఫ్ ఆఫ్ ఎ క్వాడ్రాటిక్ పాలినామియల్ ax స్క్వేర్ ప్లస్ bx ప్లస్ c, ఇది మనకి ఒక పెరాబోలాని ఫామ్ చేస్తుంది. ఎలా అయితే లీనియర్ పాలినామియల్ కి ఒక స్ట్రెయిట్ లైన్ వచ్చిందో క్వాడ్రాటిక్ పాలినామియల్ కి ఒక పెరాబోలా వస్తుంది. ఇది ఎన్ని పాయింట్లు ఇంటర్సెక్ట్ చేసింది? 2 డిఫరెంట్ పాయింట్స్. సో క్వాడ్రాటిక్ పాలినామియల్ కి డిగ్రీ 2 కాబట్టి ఇట్ విల్ హ్యావ్ 2 జీరోస్. ఈ 2 జీరోస్ కూడా రకరకాలుగా ఉండొచ్చు. ఈ క్వాడ్రాటిక్ పాలినామియల్ జీరోస్ కి సంబంధించి మనం కొంచెం ముందు నేర్చుకోవాలి. ఒకసారి అదేంటో చూడండి. హ్యావ్ ఎ లుక్ ఎట్ దిస్ గ్రాఫ్. హియర్ ఐ హావ్ డ్రాన్ 2 పెరాబోలాస్, వన్ ఈస్ డౌన్వర్డ్స్ అండ్ ద అదర్ ఈస్ అప్వర్డ్స్. ఈ పెరాబోలాస్ చూసి వాటి యొక్క జీరోస్ చెప్పడానికి ట్రై చేయండి. మీరు లెఫ్ట్ సైడ్ ఉన్నటువంటి పెరాబోలా ఎక్స్ యాక్సిస్ ఎక్కడ ఇంటర్సెక్ట్ చేసింది? -5 and 0. సో ఈ పెరాబోలాని రిప్రజెంట్ చేసే పాలినామియల్ యొక్క జీరోస్ -5 and 0. అలాగే రైట్ సైడ్ ది 4 and 0. ఈ గ్రాఫ్స్ రెండు కూడా ఎక్స్ యాక్సిస్ ని 2 వేరే వేరే పాయింట్స్ లో ఇంటర్సెక్ట్ చేసినాయి. దట్ మీన్స్ ద 2 జీరోస్ ఆఫ్ ద పాలినామియల్ ఆర్ డిఫరెంట్. ఇలా ఎప్పుడైనా మనం పెరాబోలా డ్రా చేసినప్పుడు, పెరాబోలాస్ ఎలా డ్రా చేయాలో నెక్స్ట్ నేర్చుకుంటాం మనం. పెరాబోలాని డ్రా చేసినప్పుడు ఆ పెరాబోలా ఎక్స్ యాక్సిస్ ని 2 వేరే వేరే పాయింట్స్ లో ఇంటర్సెక్ట్ చేస్తే దాని యొక్క 2 జీరోస్ డిఫరెంట్ గా ఉన్నట్లు ఇట్ విల్ హ్యావ్
two distinct zeros, unequal zeros. Now have a look at this. ఇక్కడ రెండు పెరాబలాస్ ఎక్స్ ఆక్సిస్ ని జస్ట్ టచ్ చేసి వెళ్ళిపోయాయి. రెండు పాయింట్స్ లో కట్ చేయలేదు చూడండి. వాట్స్ జీరో ఆఫ్ ద లెఫ్ట్ వన్? యాక్చువల్లీ టూ. టూ జీరో దగ్గర ఇంటర్సెక్ట్ చేసింది. సో జీరో ఆఫ్ దిస్ క్వాడ్రాటిక్ పాలినామియల్ ఇస్ టూ. అలాగే జీరో ఆఫ్ ద రైట్ సైడ్ క్వాడ్రాటిక్ పాలినామియల్ ఇస్ త్రీ. మరి యాక్చువల్ గా క్వాడ్రాటిక్ కి టూ జీరోస్ ఉండాలి కదా. ఇప్పుడే చెప్పాను నేను టూ జీరోస్ ఉండాలని మనకు తెలుసు, కానీ ఒకే పాయింట్ దగ్గర టచ్ చేసింది అంటే అర్థం ఏంటంటే ఆ రెండు జీరోస్ ఈక్వల్ అన్నమాట. సో ఇఫ్ ద గ్రాఫ్ ఆఫ్ అ క్వాడ్రాటిక్ పాలినామియల్ అంటే ఒక పెరాబోలా గనక ఎక్స్ ఆక్సిస్ ని టచ్ చేస్తూ పోతే దాని యొక్క రెండు జీరోస్ ఈక్వల్ అని అర్థం. ఇక్కడ చూడండి, ఫర్ ఎగ్జాంపుల్ లెఫ్ట్ సైడ్ ఉన్న దాని జీరోస్ టూ అండ్ టూ, అలాగే రైట్ సైడ్ పెరాబోలా జీరోస్ త్రీ అండ్ త్రీ. నౌ హ్యావ్ ఎ లుక్ ఎట్ దిస్ గ్రాఫ్. ఈ రెండు గ్రాఫ్స్ చూడండి, అసలు ఈ రెండు గ్రాఫ్స్ ఎక్స్ ఆక్సిస్ ని టచ్ చేయలేదు, ఇంటర్సెక్ట్ చేయలేదు. అలాగనే దీనికి జీరోస్ ఉండవని కాదు, దీనికి జీరోస్ ఉంటాయి, బట్ ద జీరోస్ ఆర్ నాట్ రియల్ నెంబర్స్. సో ఒక క్వాడ్రాటిక్ పాలినామియల్ కి గ్రాఫ్ గీసినటువంటి పెరాబోలా ఎక్స్ ఆక్సిస్ ని ఇంటర్సెక్టివ్ చేయకుండా టచ్ కూడా చేయకుండా గనక వెళితే ఆ క్వాడ్రాటిక్ పాలినామియల్ యొక్క జీరోస్ రియల్ నెంబర్స్ కాదు. యు లెర్న్ అబౌట్ దెమ్ ఇన్ యువర్ హయ్యర్ క్లాసెస్. సో మనం ఒక క్వాడ్రాటిక్ పాలినామియల్ కి గ్రాఫ్ గీసినప్పుడు త్రీ సిచ్యువేషన్స్ మనకు ఎదురవ్వచ్చు. ఒకటి ఏంటంటే ఆ పెరాబోలా ఎక్స్ ఆక్సిస్ ని టూ డిఫరెంట్ పాయింట్స్ లో ఇంటర్సెక్ట్ చేయడం. రెండు, ఎక్స్ ఆక్సిస్ ని జస్ట్ టచ్ చేస్తూ పోవడం. మూడోది, టచ్ చేయక ఇంటర్సెక్ట్ చేయకుండా ఉండడం. ఒకవేళ ఆ పెరాబోలా గనక ఎక్స్ ఆక్సిస్ ని రెండు డిఫరెంట్ పాయింట్స్ లో ఇంటర్సెక్ట్ చేస్తూ పోతే దాని యొక్క రెండు జీరోస్ అన్ఈక్వల్ అని అర్థం. డిస్టింక్ట్ అంటే డిఫరెంట్ డిఫరెంట్ అని అర్థం. ఒకవేళ ఎక్స్ ఆక్సిస్ జస్ట్ టచ్ చేస్తూ పోతే దాని యొక్క రెండు జీరోస్ ఈక్వల్ అని అర్థం. ద థర్డ్ కేస్ ఇస్ అసలు అది ఎక్స్ ఆక్సిస్ ని టచ్ చేయకుండా ఇంటర్సెక్ట్ చేయకుండా గనక పోతే దాని యొక్క జీరోస్ నాట్ రియల్ నెంబర్స్, వాటి యొక్క జీరోస్ రియల్ నెంబర్స్ కాదు. మనం నెక్స్ట్ క్లాసెస్ లో పెరాబోలాస్ ఎలా డ్రా చేయాలో నేర్చుకుంటాం, అప్పుడు ఈ త్రీ కేసెస్ లో ఏదైనా మనకి ఎదురవ్వచ్చు. ఇక్కడ ఎదురైనటువంటి సిచ్యువేషన్ బట్టి దాని యొక్క జీరోస్ ని మనం కామెంట్ చేయాల్సి ఉంటుంది. రైట్, నౌ దిస్ ఇస్ యువర్ సెకండ్ అసైన్మెంట్. ఇక్కడ నేను త్రీ గ్రాఫ్స్ ఇచ్చాను, ఈ త్రీ గ్రాఫ్స్ మీరు అబ్జర్వ్ చేసి గ్రాఫ్ వన్, గ్రాఫ్ టూ, గ్రాఫ్ త్రీలో వాటి యొక్క జీరోస్ ఏంటో మీరు రాయాలి. జస్ట్ బై లుకింగ్ ఎట్ ద గ్రాఫ్ ఇట్ సెల్ఫ్ యూ కెన్ టెల్ ద జీరోస్. సో పోస్ట్ ద ఆన్సర్స్ ఫర్ బోత్ అసైన్మెంట్స్ యాజ్ ఎర్లీ యాజ్ పాసిబుల్. ఇన్ ద నెక్స్ట్ ట్యుటోరియల్ విల్ లెర్న్ హౌ టు డ్రా ద పెరాబోలాస్. థ్యాంక్ యూ.